好，另外係 two bottle coffee。two bottle coffee。呢個 coffee shop 出現，原來就係個景富神社。咁睇睇啦，一個好細嘅神社，冇乜特別啦。咁入去飲咖啡啦，飲咖啡。好，入嚟睇下個咖啡店先。好慢咧，等咗好耐。order 嘅又慢，我叫咗3個 hot chocolate，叫咗一個 scone with cheese and jam。好啦，等咗15分鐘，終於有呢個 scone 同埋 coffee 啦。好，要睇一睇先。好啦，咁要飲嘢啦。今次你條件係咁多啦，拜拜。